감사합니다. 네, 안녕히 계세요. 어머니, 안녕하세요. 뭐가 제일 맛있나? 살사. 돼지갈비. 들깨 갖다 줄까? 들깨. 10개도 있어? 이런 거 더 맛있어? 그러니 먹어볼래. 국물이 뜨거야 맛있어. 안에도 국물을 뜨겁게 해서 먹어. 내 손이나 명수 아빠 손이랑 많이 늙었네. 안 늙었어. 이 정도면 젊은 거야. 꽃반지? 세강공 갖고 이제 시집이라도. 시집. 이런 데는 다른 거 복잡한 거 필요 없어. 시집이 딱 좋아. 이런 스피디나 뭐 한숨 자고 나서 한 바퀴 돌고 오게. 30분 후에. 머리부터 올라가요. 둘. 손은 가볍게 하늘로 밀고 올라오면서 공 조여주기. 그렇죠. 그다음 고개 살짝만 들어주시고
날개뼈 알을 한번 쿡 찔러보세요. 그렇죠? 자, 다시 천천히 엉덩이부터 굴려서 5, 더더더더더. 그렇죠. 원위치 돌아오세요.